พี่น้องเอ๋ย พระสัมมาเพิ่นกล่าวอ้างของประเสริฐก็คือบุญ บ่อนสิกลายเป็นทุนแก่ผู้วางสังขารแล้ว ไผผู้หันหาแก้วทั้งสามไตรได้สร้างก่อ เพิ่นว่าเฮ็ดถืกข้อ เพิ่นว่าย่อถืกป้อง ไผกะย่องว่าดีแล้ว พี่น้องเอ๋ย 10 นิ้วอันไร้แหวน สองแขนนบจอกกอ ขอกล่าวกราบนมัสการ ทางท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย พุ้นกะบ้านพี่ นี่กะบ้านน้อง ปองดองให้ฮักแก่น เถิงยามทุกข์ยากแค้น ได้วานเอิ้นซอยกัน สายสัมพันธ์ให้ยาวแน่น สายแนนให้มั่นแก่น ซอยพยุงกันสืบไว้ ให้มันได้สืบแนวนะครับ กราบสวัสดีคุณพ่อคุณแม่นะครับ ญาเอื้อยญาอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป.ลาว และก็ต่างประเทศเขตบ้านด่านปลายแดนทุกท่านทุกคน ให้คอยคิดคอยแก้ คอยแก่คอยดึงเด้อ ให้คอยขุดคอยค้น คอยค้นคอยค้ำ ให้คอยทำคอยสร้าง อย่าวางใจคอยแล่น ให้คอยอดคอยแงน ยังสิได้ดอกตอนค่ำนะครับ มื้อนี้ก็มาพบพ้อกับจารย์ครูพงษ์คนผญา ลูกในบ้านหวานในกอ อ้อในเหง้า เหล้าในไห ไก่ในกระสุม ซุมพี่น้องบ้านตาเฮา นำผญามาจ๋าจีโจยนะครับ เพื่ออนุรักษ์คำผญา รักษาประเพณี สืบฮอยตาว่าฮอยปู่ บ่ให้มันสูญสลายไปจากคนบ้านตาเฮานะครับ มื้อนี้นำคำอวยพรอุทิศนะครับ อวยพรอุทิศและกะแหล่อุทิศ เอามาเว้าให้พี่น้องฟัง ซึ่งคำอวยพรอุทิศและกะแหล่อุทิศ เอาลงในหนังสือแหล่อวยพรเรียบเรียงเอาไว้ หลายท่านหลายคนอาจจะไปอำนวยอวยพรอุทิศในงานพ่อตายแม่ตาย เมียตาย ผัวตาย ลูกตาย เนี่ย เอาลงไว้ในเล่มนี้นะครับ มีหยังแหน่ ก็สิเอามาเว้าสู่พี่น้องฟังนำกันนะครับ แหล่อวยพรอุทิศทานนะครับ แบบอุทิศทั่วไปก็สิมี เอาเจ้ามาทานบุญให้ จุดจุดจุด ซื่อผู้ตาย ผู้เพิ่นตายไปแล้ว สาธุเด้อ ขอให้มียานแก้วนำบุญไปส่งข่าว บอกให้ฮู้เรื่องราว บอกว่าชาวพี่น้องทางพี้ได้แต่งบุญ เพิ่นตายไปแต่พุ้นให้มารับโมทนา ญาติกาวงศ์วานได้แต่งทานวันนี้ ให้สุขีเด้อท่าน ดวงวิญญาณให้พ้นผ่าน ขึ้นวิมานชั้นฟ้า เมือหน้าแม่นนิพพาน สาธุนะครับ เนี่ย คืออวยพรอุทิศ สำหรับผู้ใดเพิ่นมาทำบุญทำทาน เพิ่นอยากอุทิศให้ผู้นั้นผู้นี้ เฮากะอำนวยอวยพรอุทิศทานไปนะครับ สำหรับบทอุทิศทานหมวดที่ 2 นะครับ เอามีจุดจุดจุดใส่ซื่อคนมาทำบุญทำทาน มีศรัทธาแก่กล้ามาทานทอดเงินตา มีจิตอุทิศหาผู้เพิ่นตายไปแล้ว เกินว่าดีสาแล้ว มีน้ำใจอันยิ่งใหญ่ กตัญญูระลึกไว้ คะนึงท่านผู้เพิ่นตาย ผลาบุญจงได้แบ่งส่วนการกุศล ผู้ที่ยังเป็นคนกะให้บุญหนุนช่วย ผู้เพิ่นมรณาบุด้วย กะให้บุญหนุนส่ง สมประสงค์ทุกด้านเด้อท่านผู้มาทานเนี่ยนะครับ บทอวยพรอุทิศ สำหรับผู้ใดเพิ่นจะมาหา ให้เฮาทำบุญแล้ว ทำบุญแล้วอุทิศให้พ่อให้แม่กะอวยพรให้นะครับ สำหรับโฆษก แล้วกะอวยพรบทต่อไป บัดนี้มีคุณจุดจุดจุดมาทำทานอุทิศให้ ให้สมดังมโนหมาย ทานไปหาคนตาย พ่อแม่เฮาผู้ตายแล้ว ขอให้เป็นบันไดแก้วบันไดทองเที่ยวไต่ ผู้ตายไปแต่ก่อนกี้ ขอให้ได้ส่วนบุญ ผู้ตายไปแต่ก่อนพุ้น ให้บุญส่งดวงวิญญาณ ด้วยศรัทธาลูกหลานได้ทำทานส่งหาเจ้า ฮีบมาเอาอย่าสิซ้า มาเอาสาบุญญาติส่ง สมประสงค์ทุกด้าน วิญญาณเจ้าสู่สวรรค์ เนี่ย เฮากะอำนวยอวยพรให้เพิ่น ซึ่งกะเอาลงในหนังสือแหล่อวยพรนะครับ แล้วกะบทต่อไป อวยพรอุทิศทาน ทำบุญอุทิศ บัดนี้มีคุณจุดจุดจุด ใส่ซื่อคนมาทำทาน ได้มาทำทานบริจาคเงินตา ทานไปหาคนตายอุทิศบุญหนุนเนื่อง บ่มีเครื่องขัดข้อง จิตใจปองบุญนำส่ง สมประสงค์ทุกด้าน เพิ่นทานแล้วจงรับเอา ดวงวิญญาณของเจ้าสิไปอยู่แห่งหนใด ฮีบมารับกุศลไปอย่าสูนานเดี๋ยวนี้ ให้สุขีโดยด้างสวรรค์ทองเป็นหม่องอยู่ วิญญาณเจ้าจงรับรู้ สู้ขึ้นใส่สวรรค์พุ้นเด้อ เนี่ยนะครับ เฮ็ดเอาไว้หลายอย่าง ต่อไปอุทิศทานให้พ่อ สำหรับลูกหลานผู้ใดเพิ่นอยากทำบุญอุทิศให้พ่อนั่นพ่อนี่เนี่ย ก็เอาเฮ็ดเป็นแหล่ไว้ พี่น้องก็นำไปแหล่ หรือสิเว้าอวยพร แล้วแต่ความถนัดของเฮาเลยนะครับ บัดนี้มีคุณจุดๆๆ ลูกหลานท่านมาทานอุทิศบุญ สละทุนทำทานเพื่อผู้ตายไปพุ้น ใจเป็นบุญผลาล้านจึงทำทาน ซื่อไผล่ะ จุดๆๆ ผู้เป็นพ่อ ลูกเป็นห่วงกะด้อจึงทานสร้างส่งนำ คิดแต่กำคาวพ่อยังเป็นคน พ่อได้ทนเฮ็ดงานไฮ่นา นอตากา แบ่งปานมูลมั่งให้แนวใดบ่ขี้ถี่ เลี้ยงลูกใหญ่หลายปีจนเดี๋ยวนี้ผ่านมา บุญพ่อหลายกว่าฟ้าพระสุธาบ่มีปาน จักรวาลบ่มีหมดเปรียบปานบ่มีได้ ลูกจึงมาทานให้เป็นปัจจัยให้ไปซอย ทานเทื่อเล็กเทื่อน้อย ทำบุญให้แม่นส่งหา วิญญาณพ่ออยู่ฟ้าหรือหากว่าอยู่แดนใด ฮีบฟ้าวมาไวๆ มารับบุญกุศลสร้าง หรือหากไปเนาข้างทางใดโคกป่าไพร มาไวๆ เพิ่นประกาศแจ้งลูกหลานทานให้มารับบุญ วิญญาณเจ้าอยู่พุ้น วิญญาณเจ้าอยู่พุ้น ให้มารับเอาสา ลูกได้เอาเงินตาปอนทานมา เอาปัจจัยแบ่ง ศรัทธาแฮงเหลือกล้าเป็นพาหาให้พ่อขี่ รับแล้วข้ามแดนผีหนีจากความชั่วช้าเมือหน้าสู่สวรรค์ เชิญวิญญาณของพ่อนั้นไปอยู่แดนสวรรค์ ไปเกิดเป็นเทวัญอยู่สวรรค์เทิงฟ้า ให้สุขาเด้อเจ้าอีพ่อเฮาหม่องไปอยู่ วิญญาณพ่อจงรับรู้ ลูกทานไว้ให้รับเอาเด้อพ่อเด้อ เนี่ย สำหรับทานให้ผู้ตาย อุทิศบุญแล้วเฮาก็อำนวยอวยพรหรือสิแหล่ก็ได้ ต่อไปแหล่อวยพรอุทิศทานให้แม่ นี่เป็นบทกลอนแหล่ หรือสิเว้าเอาก็ได้ แล้วแต่ความถนัด เฮ็ดเอาไว้ในหนังสือแหล่อวยพร สำหรับแม่ตายหรือว่าเพิ่นเชิญเฮาไปเนี่ย ลูกทำบุญให้แม่ก็ใส่กลอนนี้เลย บัดนี้มีลูกหลานท่านได้มาร่วมโมทนา ลูกได้มีศรัทธาปอนมาทานแบ่ง ศรัทธาแฮงเหลือล้นเมืองคนบ่ขี้ถี่ ศรัทธาดีตื่มเข้าเอาใบแบ่งมาปอนทาน หวังให้แม่เจ้านั้นผู้ล่วงลับหนีปา มีผลากองบุญส่งเป็นทุนให้ไปค้า ลูกจึงทำบุญให้มีจิตใจบ่เปื้อนฝุ่น ลูกทำบุญเพื่อให้มารดาไถ่มารับเอา ผู้เป็นลูกและเต้าหวังให้แม่นั้นสุขี ให้อยู่ดีทางวิญญาณผ่านทางขึ้นเมือฟ้า ลูกทำทานศรัทธากล้าหวังเอาบุญไปให้แม่เด้อ อุทิศแผ่ให้แม่เจ้าเอาบุญให้แม่นบ่แพง สิขอบอกให้แจ้ง ลูกฮู้แห่งคุณมารดา ลูกจึงทำบุญหาแม่คิงผู้เคยเลี้ยง ขอเพียงวิญญาณเจ้ามารับเอาบุญอยู่ส่ง อานิสงส์ส่งอยู่วิญญาณเจ้าสู่สวรรค์เด้อแม่เด้อ เนี่ย กลอนอุทิศบุญ อุทิศทานให้แม่ ต่อไปนี่ เป็นกลอนอุทิศทานให้เทิงพ่อเทิงแม่ ใส่กลอนนี่ก็ได้ สำหรับเพิ่นเฮ็ดบุญให้พ่อให้แม่ ผู้เป็นโฆษกพิธีกรมัคนายกก็ใส่กลอนนี้เลย บัดนี้มีคุณจุดๆๆ มาทานให้ด้วยใจใสศรัทธามาก ความลำบากให้เว้นเข็ญฮ้ายให้พ่ายหนี เจ้ามาทานมื้อนี้หวังสร้างก่อกองบุญ สละทุนทำทานให้ผู้ตายได้หนีพ้น มีบิดามารดาต้นดวงวิญญาณของพวกท่าน ลูกทำทานอุทิศอ้างบุญสร้างให้สู่คน เริ่มแรกต้นพ่อแม่ผู้ตายไป ลูกได้ทำทานหาปอนเงินมาทานแบ่ง ศรัทธาแฮงเหลือล้น ผลบุญจงนำส่ง อานิสงส์ส่งให้ทานแล้วจงรับเอา ดวงวิญญาณพ่อแม่เจ้าตกไปอยู่แห่งหนใด ให้รีบไวว่าเปียงมารับบุญกุศลอย่ารอช้า รับแล้วไปเมืองฟ้าเทวาเป็นหม่องอยู่เด้อ บุญกุศลจงส่งอยู่ สู้ขึ้นสู่วิมานพ่อแม่เอ้ย อันนี้นะครับ อันนี้ก็เป็นแหล่อวยพรอุทิศให้พ่อให้แม่นะครับ ต่อไปก็จะเป็น แหล่อวยพรอุทิศให้ลูกนะครับ สำหรับแหล่อวยพรอุทิศหาลูก ลูกตาย ผู้เป็นโฆษกก็เฮ็ดไว้ ก่อนนี่สำหรับอุทิศให้ลูก พ่อแม่มาทานให้ลูก บัดนี้มีคุณพ่อคุณแม่เนี่ยใส่ชื่อเพิ่นเลย มาทานให้อุทิศไปหาลูก จิตพันผูกลูกน้อยมาตายจ่อยละห่วงหา เพิ่นได้มาทานไว้เป็นปัจจัยจุดจุดบาท แล้วได้หยาดน้ำให้เทิงไถ่ลูกผู้ตาย พ่อกับแม่เสียนเสียดายเด้ อกสิเพลูกตายจาก ฝากความคิดฮอดไว้ตายแล้วลดบ่คืน พ่อและแม่ไห้สะอื้นคืนค่ำฮ่ำฮ้อนหา บ่เห็นเลยบุตรตาลูกคิงผู้ตายเมี้ยน ตายปะเฮือนซานห้องมัวหมองเศร้าโศก โลกทั้งโลกหมุนปิ่นบ้าไว้กะบ่ฟัง ลดบ่ยั้งตายซ้ำกรรมเวรมาจำพราก จากพ่อแม่ไปไห้ย้อยก้อยกั้นอยู่บ่เซา มีแต่คิดฮอดเจ้าเซ้าค่ำคะนึงหาหล่าเอ้ย ทั้งบิดามารดาพวกพี่น้องปองไห้ใส่แต่กัน คิดฮอดคราวแต่กี้นั้นกะยังอยู่นำกัน ทั้งกลางวืน ทั้งกลางคืนกลางวัน ค่ำมาฮอดแลงเซ้า ถึงเวลากินข้าวพากันดอกหยุมใส่ ฟังนิทานต่อได้กะแซวฮ้องต่อกัน จั่งว่าบาดนี้นั้นเจ้ามาพรากตายปา เจ้ามาลาไกลหนีห่างบิดามารดาไว้ ซ่างมาปาพ่อแม่ไว้กลางไฮ่แก้มหมู่กา ซ่างมาปาพ่อแม่ไว้กลางนาแก้มนกเจ้า หาคนออดคนเว้าแลงเซ้ากะบ่มี แสนเต็มทีลูกหล่ามาตายปาลาห่าง หนีไปคนละทาง ย่างไปคนละกำ กำเจ้าได้ก่อมา อันบิดามารดานี่กะเป็นห่วงเหลือหลาย จั่งได้บายปัจจัยทานผลส่งไปให้ วิญญาณเจ้าอยู่ไส ให้มารับเด้อหล่าทารากาลูกแม่ วิญญาณเจ้านั่นแหม จงไปเกิดสันฟ้าวิมา พาลาอยู่สู่วิมานพุ้นเด้อ พุ้นเด้อ อันนี้ทำบุญให้ลูกนะครับ ต่อไปทำบุญให้เมีย สมมุติว่าเมียตายเนี่ย เพิ่นมาทำบุญให้เมีย ก็ใส่กลอนนี้เลย เป็นกลอนแหล่ก็ได้ เว้าผญาอวยพรก็ได้นะครับ บัดนี้มีคุณพ่อจุดจุดจุด มาทำบุญให้เป็นปัจจัยจุดจุดบาท ปรารถนาส่งยู้สู่ค้ำให้ฮอดเมีย มาเสียดายเป็นพ่อหม้ายเมียตายปาปล่อยเด้น้อ ได้แต่เลี้ยงลูกน้อยน้ำตาย้อยยาวไหล คือมาปาผัวไว้เลี้ยงลูกอ่อนนอนทุกข์ อุกใจเด้เมียมาตายผัวผัดกลายเป็นหม้าย แนวเมียตายไปแล้วคือเฮือแจวบ่มีท่อ แม่นผู้ใดเด้น้อสิมาซอยเฮ็ดสร้างทางฮั้วไฮ่นา ทั้งพ่องเหลียวดูหน้าบุตรตาบ่มีแม่ มันแสนทุกข์ยากแท้น้ำตาย้อยยาวไหล เห็นของเมียสร้างไว้ในบ่อนเฮือนซาน โลดพอปานไฟเผาจี่ลนจนไหม้ เหลียวเห็นไหมเห็นฝ้ายทั้งไหมลายผ้าสโลง อยากตายลงหม่องก้องนอนก้มได้จมนำ ยามหนึ่งซ้ำลูกผัดแอ่วหิวนม ไผสิมาซอยโจมป้อนนมดอกแลงเซ้า ไผสิมากินข้าวแลงงายดอกมาสู่ คันเมียอยู่ยังพอได้ปากเว้าแลงเซ้าดอกต่อกัน บัดนี้นั่นเจ้ามาพรากดอกพลอยผัด กรรมมาตัดพาหนีห่างสามีดอกไปจอย สาธุเด้อ ขอให้บุญของข้อยถึงเมียผู้มุดมอด ขอให้ฮอดแจ่มเจ้าเมียแก้วผู้เพิ่นตาย วิญญาณเจ้าได้ย้ายขึ้นสู่สวงสวรรค์เด้อเฒ่าเด้อ หนีป่องทันอบายภูมิลุ่มแดนดอกแสนทาง ขอกุศลผลสร้างเป็นแนวทางนำยู้ส่ง ดวงวิญญาณเมียดำรงอยู่สวรรค์สันฟ้า เทวาเจ้าอยู่เกษม เนี่ย อวยพรให้เมีย คันผัวตายมันก็เฮ็ดไว้เด้ เฮ็ดกลอนอวยพรอุทิศหาผัวนำ เป็นแหล่ก็ได้ เว้าก็ได้ แล้วแต่เฮาถนัด คันผัวตาย คันมีเมียมาทานให้ก็เว้าเลย บัดนี้มีคุณแม่จุดจุดจุดมาทานไว้เป็นปัจจัยจุดจุดบาท ปรารถนาส่งให้ผัวแก้วผู้เพิ่นตาย มาเสียดายผัวเจ้าความตายทำให้ห่าง วางเมียเป็นแม่หม้ายตายแล้วโลดบ่คืน สังบ่ยืนยาวมั่นนำกันเฒ่าชั่วแท้น้อ เมียนั้นคิดฮอดผัวมีแต่ความโศกเศร้าแลงเซ้าได้นั่งเหงา ตายจากเมียและลูกเต้า เฮือนเป่าแป๋นป๋าเฒ่าเอ้ย ทุกข์บ่มีคนพาสร้างแป๋งดอกเฮือนเหย้า ลูกของเฮาไผสิเลี้ยง เคืองแค้นแสนทุกข์ยาก ตายหนีจากลูกเต้าแลงเช้าได้นั่งเหงา ยามมื้อแลงและเช้าบ่เห็นพ่อได้ถามหา ว่าบิดาไปไส พ่อเฮาบ่เห็นหน้า ทางมารดาผัดนอนไห้ทั้งเสียใจว่าลูกแอ่ว แนวบ่มีพ่อแล้วมันแสนกุ้มอยู่บ่เซา แนมเบิ่งฝีมือเจ้าเป็นสวิงแหมอง ผลงานของผัวเฮ็ดไว้น้ำตาย้อยยาวไหล เห็นแต่ของเจ้าสร้างไว้ผัวไปอยู่ทางใด จั่งแม่นแสนเสียใจคิดหลายจนนอนฮ้อง ฮ้องว่าสิเห็นหน้าผัวกลับมาก็คือเก่า ให้เมียเลี้ยงลูกเต้ามันแสนเศร้าเวทนา สาธุเด้ออินทร์พรหมฟ้าทวยเทพธรณี เป็นสักขีพยานให้ส่งสารนำโย ให้นำสู่บุญค้ำนำสู่ฮอดผัวมิ่ง ทุกสิ่งทานทอดไว้ให้ถึงเจ้าเผ่าผัว ให้นำตัวผัวขึ้นสวรรค์ทองไปย่องย่อง เมียมาทานเงินทอง ขอให้บุญซอยป้องสนองเจ้าสู่สวรรค์เด้อผัวเด้อนะ ผู้ใดแหล่ม่วนก็แฮงคัก อันนี้เฮ็ดไว้นะครับ ทำบุญก่อนอุทิศทาน บ่ว่าสิทานให้ผัว ให้เมีย ให้ลูก ให้พ่อ ให้แม่ ให้เทิงพ่อเทิงแม่ หรือว่าทั่วไป เฮ็ดลงในหนังสือแหล่อวยพร พลาดบ่ได้ ในเล่มนี้ตั้งใจเฮ็ดแฮง สำหรับไผสนใจก็กิ่งกลางอะโหล หรือว่าพิมพ์ว่าสนใจได้นะครับเนาะ เอา ก็ขอบคุณพี่น้องที่ติดตามทุกท่านทุกคน หวังว่าสิถืกเอิกถืกใจ คันถืกเอิกก็กดไลค์ ถืกใจก็กดแชร์ เป็นแรงใจให้กันนำ ทุกท่านทุกคน สุขกับมั่ง ฮั่งกับมี สวัสดีครับ